하나, 둘, 셋. 짠. 오, 자, 우선, 자, 냉장실부터 하나하나 우선 해보겠습니다. 자, 우선, 아니 이거 좀 똑바로 좀 해주지. 자, 아. 근데 우선, 네. 역시 저희 냉장고랑 거의 비슷해요. 네. 자, 요것도 이렇게 네네. 소스별로 다 정리가 돼 있고요. 네. 반찬 잘 드시네요. 네? 직접 하시는 거예요? 죄송한데요. 그 뒤에 있는 반찬 애들 네. 오랫동안 안 썼네요. 네. 이거 정말 이거 열어도 돼? 자, 나 뭔지 한 모델, 여배우 변정수 씨의 냉장고 안에서 자, 뭔데 이거? 잠깐만 뭔데? 와, 원래 이 음식이 발효해서 먹는 음식이 많은데 이렇게 발효가 됐나요? 아니 뭔데요? 자, 이거 모자이크 처리해 주시고요. 자, 요 제품이 있으면 레스토랑에서는 영업정지입니다. 영업정지 한 달. 야 이거는 너무한다. 드시지 마시고요. 이게 털이 나서 강아지 풀 같아요. 콩인데 강아지 풀 같아요, 지금. 자, 하나 나왔고요. 자, 좀 더 한번 보겠습니다. 아니 뭐 없어요. 이 정도면 뭐 깨끗하지 않아요?